37번 하고요. 40번 문제는요, 같은 맥락이에요. 그리고 이 요번에 고등학교 3학년 문제에서 37번과 40번이 사실이라면 이거 상당히 위험한 앞으로의 디스토피아가 이제 일어나지 않을까 이런 느낌도 있어요. 안 그러면 이거 뭐 정치적인 어젠다로 인해서 우리한테 가스라이팅 하는 건지도 모르겠지만, 제가 이런 글이 수능에서 여기에 대한 책임성이 이제 컴퓨터에 있다고 하니까는 저는 상당히 좀 놀랍기도 하고요. 야, 이거 이런 글이 이래 나오다니 이래 싶습니다. 자, 무슨 말인가 한번 보세요. 자, 결론부터 일단 말씀을 드릴게요. 자, 봐봐요. 40번 문제를 보시면은, 자, 여기 40번이죠. 결론부터 말씀드리겠습니다. 여기 보면 따라서 인간 통제의 부재에 있어서, 그죠? 이 오너십이라는 것, 알고리즘 진행에 있어서의 어떤 누구가 책임을 지느냐에 대해서 그거는 반드시 컴퓨터한테 책임성을 물어야 된다. 이거 이상하죠? 이게 무슨 말인가 하면요. 앞으로 여러분들이 AI 근거로 해서 로봇에 의해서 어떤 알고리즘 이제 진행에 대한 모든 어떤 도구들이 있을 거 아니에요. 가령 예를 들어서 이제 무인 자동차를 튼다. 아니면 이제 수술을 하는데 AI 로봇이 했다. 근데 거기에 대한 책임 소재가 알고리즘 같은 경우 이제 그 만약에 사고가 난다면 누가 이제 책임지죠? 컴퓨터예요. 그리고 와, 예. 이거 대단히 안 좋죠. 자, 봐요. 근데 이제 이 문제를, 일단 그럼에도 이제 수능 문제이기 때문에, 자, 이 문제 제가 늘 말씀드렸듯이 40번은 제일 마지막에 웬만하면 B번에 제일 마지막에 어떤 이야기가 있다. 여기 지금 동사 형태를 묻는 거잖아요. 그러면 요거죠, 그죠? 요거 be credited to와 같은 말은 attributing이죠. to죠. 열어 보시면 돼요. 그죠? attribute A to B는 A는 B 때문이다. B에 기인한다. 자, 누구에게 이제 책임 소재가 가느냐? 크레디트 to. 그죠? 신용은 누구한테 가느냐? 디바이스예요. 그 디바이스는 뭐를 갖다가 바로 이 알고리즘 프로세스를 갖다가 만들어낸 디바이스고요. 그 디바이스는 다른 말로 컴퓨터라고 하는 겁니다. 컴퓨터 itself죠. 그죠? 그대로 나오죠. 그대로 나오니까 답은 뭐죠? 뭐 그렇게 어렵지 않게 이제 찍을 수 있을 거예요. 그러면 1번 아니면 2번인데 웬만하면 답은 1번, 2번에서 나왔기 때문에 1번을 무지성으로 찍지만 누가 묻더라고. 선생님, 제 A번을 찍을 때 보통 앞에 나올 수 있지만 어떨 때는 이만큼 읽어야 된다고 하셨는데 여기 보니 predictability가 나오기 때문에 이 predictability 때문에 이 unpredictable이란 말을 찍기가 좀 애매했다라고 하더라고요. 그래서 그러니까 이게 이런 겁니다. 자, 이론적으로는 자, 여러분 한번 생각해 봐요. 자, 모든 AI 알고리즘 누가 만들었습니까? 테크놀로지를 갖다가 이제 구축하는 엔지니어들이 만들죠. 그래서 이 메타 알고리즘이라고 해서 알고리즘이 다시 또 알고리즘을 만드는 게 있어요. 즉 creation of algorithm that generate other algorithm 해서 알고리즘에서 또 알고리즘을 만들게 되죠. 그죠? 근데 거기에 관련된 이 메타 알고리즘도 그 책임 소재는 누구죠? 인간이 만드는 거고 그래서 인간 이제 엔지니어 프로그래머들이 반드시 이 퍼스트 알고리즘을 컴포즈 이제 구성기 때문에 이 새로운 알고리즘도 당연히 그런 것으로서 자 처음에 이 프로그래머가 반드시 이 오리지널 아이디어에 대한 이 책임성과 컨트롤 통제를 갖고 있는 게 원칙이죠. 여기서 요까지를 이야기하는 건데 델프까지 돼가지고 좀 괴롭혔다고 저는 생각됩니다만 중요한 건 하웨버리죠. 하지만 그게 안 그렇다 이거죠, 그죠? 그러니까 이상하게 이 테크놀로지에 관련된 어떤 우리 지금 앞으로의 세계 AI에 관련된 거는 이상하게 이 도덕이나 윤리에 관련된 이야기에 담론이 없어요. 그리고 여러분들 어느 순간 이런 거 있잖아요. 그 코비드 사건 이후와 이전이 이제 20세기고 21세기는 코비드 이후의 세계잖아요. 프라이버시에 관련된 이야기가 이거는 지켜져야 될 하나의 마땅한 인간의 기본 권리였는데 이게 이제 질병 통제라는 거를 빌미로 해가지고 사람들 신상 트는 이 AI 알고리즘에 관련되어서는 이제 탁처가 되는 거죠. 그래서 함부로 이제 얘기를 못 하도록 되어 있는 실정이에요. 그죠? 그리고 이제 앞으로 점점 더 이런 이야기들이 나온다는 말은 아까도 말씀드렸듯이 이제 컴퓨터에 있다. 그러니까 이론적이야. 이 이제 예측 가능한 우리 인간의 책임성을 따져야 되는데, 근데 사실 이게 꼭 사실 이유는 없다라고 하고,
여기에 보시면 이 여러 가지 얘기하는데 요거 여러분들 이거 여러분들이 좀 읽어줘야 돼요. 다 이제 떠먹이 지금 좀 그런데 예. 자, 근데 이제 보면 이 convinced 그러니까 like humanly convinced idea니까 이게 이제 인간이 이제 갖고 있는 아이디어와는 다르게 인간이 갖고 있는 아이디어는 이거예요. 그러니까 요 가지가 인간이 얘기하는 건데 이거와는 다르게 인간은 책임을 져야 된단 말입니다. 자, 이 작가라는 것이 이제 이 프로그래머들이 인텔렉츄얼 오너가 되는 거예요. 근데 그와 다르게 알고리즘 같은 경우는 바로 요런저런 여러 가지기 때문에 다른 other 액션을 갖다가 내게 되고 그럼 이 액션의 어떤 전이가 일어나는 동안에 이제 완전 판이하게 다른 불일치 어긋남이죠. 그 제가 전번에도 말씀드렸듯이 predictability가 있다 하더라도 제일 마지막에 요 문장을 이렇게 찍었다면 그 predictability라는 표현이 나온다 하더라도 이게 답이 되는 경우가 더 많다 그랬죠. 불일치한다는 말은 뭐예요? 예상 가능하지 않다는 얘기를 하는 거잖아요. 그죠? 답 1번 맞죠? 1번이잖아요. 그죠? 자, 답 찍는 법도 제가 말씀드리지만 여기에 대한 제대로 된 함의도 저는 반드시 전달해 드립니다. 그리고 여러분들이 이거 충분히 혼자 읽어서 그 재미를 느끼는, 왜냐하면 내가 이 말이 원래는 이 말이거든 이라고 그 전제적인 이야기만 해드리면 여러분이 스스로 읽으면요. 그 말에 대해서 정확하게 알 수 있어서 너무너무 재밌거든요. 제가 지금 이렇게 뭐고 이제 다 설명해 버리면 그 재미를 놓친단 말이에요. 그러니까 대부분 사람들이 A라고 생각하는데 수능은 B를 제시하거든요. 그리고 한번 생각해 봐요. 그 컴퓨터 알고리즘에 관련돼서 알고리즘이 또 알고리즘을 만든단 말입니다. 그렇잖아요. 스스로 학습을 하게 되다 보면 그러면 여기에 대해서 실제적인 뭐죠? 원래 의도와는 다른 어떤 불일치가 있게 되고 그런 일이 벌어지게 되면 by definition이라고 해서 어떤 자명하게 당연히 이 알고리즘의 책임 소재 프로그래머는 사실 인간이 아니잖아요. 그럼 컨트롤하지 못하기 때문에 그 순간부터는 이제 지적 소유가 일어나지 않게 되는 거잖아요. 그 결과적인 프로세스에서. 이론적으로는 사실은 그래. 인간이 책임진다고 하지만은 지금 알고리즘이 또한 알고리즘을 만들게 되면 인간의 통제에서 벗어나게 되면 그 알고리즘의 책임 소재는 누구한테 있다? 컴퓨터한테 있다면 이제는 앞으로 이제 큰일 나. 이 사람이 만약 다치게 되더라도 이게 컴퓨터가 잘못했다. 그럼 컴퓨터를 부수면 됩니까? 이걸로 끝다는 겁니까? 이게 말이 안 되죠. 그죠? 그러니까 이제 알고리즘이 다시 알고리즘을 만드는 걸 못 만들게 하든가 아니면 이게 그전에 이게 뭔가 이제 스탑해야 되고 우리가 다시 한번 더 자숙해야 될 필요가 있는데 뭐가 없어서 이 나무가 끊겨가지고 이제 아까 제가 말씀드린 데카르트가 라는 양반이 철학이라는 걸 뺀 상태에서 그 메타피직이라는 걸 뺀 상태에서 이제 과학과 응용과학만 이제 집중하다 보니까 한편으로는 물리학자들이 나와서 세상은 이런 것이다. 그래서 굉장히 무미한 영성적인 이야기를 배제시킨 상황에서 물론 영성이 들어가서 사이비가 하도 판을 치니까 또 그런 것도 배제를 해야 되겠지만 철학적인 이야기에 대한 인간을 위한 그죠? 그리고 근데 이제 철학적으로 또 얘기해서 인간이 뭐가 이제 중요한데 이렇게 되면 아니 인간이 철학을 해가지고 인간 중심으로 가는 게 당연한 거지. 인간을 배제한 철학이라는 것으로 인해 가지고 인간의 어떤 그 지위를 갖다 강등시키는 이런 것도 수능에는 나온단 말입니다. 그죠? 참 세상이 되게 좀 완전 이거 복마전입니다. 복마전. 그죠? 자, 그러면 아까 말했으니까 이 책임 소재 셀프 레귤레이션 같은 경우는 이 테크 인더스트리에 있어서는 자, 여러분 여기 보면 홀드라는 표현이죠. 홀드 투 어카운트에서 뭐뭐에 대한 책임을 묻는다라는 이야기가 있어요. 그러니까 우리 테크놀로지, AI 방금 우리가 보셨지 않습니까? 그죠? 여기에 대해서 자, 책임 소재를 묻는데 거기에 대한 어떤 얼터너티브 웨이를 얘기가 나오는 거죠. 자, 근데 이 문제를 어떻게 제가 풀었는가 하면은요. 자, 봐요. 일단 이게 셀프 레귤레이션하고 셀프 레귤레이션을 받는 게 여기밖에 없죠. B를 먼저 잡고요. 그 다음에 밑에 보시면 어떤 패턴이 있죠. No, no, no 이렇게 돼 있죠. 그럼 no, no, no를 받는 게 no죠. BC를 받게 되면 BCA죠. BCA밖에 없죠. 그죠? BCA 다 맞잖아. 그죠? 자, 그래서 일단 찍는 것도 가르쳐 드리고, 왜냐면 이 문제나 아까 이런 얘기들, 그 이제 알고리즘에 관련돼서 뭔가 뭐 로봇, AI 기반 로봇이 나왔을 때 어떤 사고가 일어났을 때 그 책임 소재를 컴퓨터가 진다라는 이런 얘기를 여러분이 듣도 보도 못했기 때문에 이거 읽으면 뭔 말인지 모릅니다.
그런데 이제 이걸 알고 읽으면 어떻게 보면 좀 분노가 치밀죠. 아니, 이런 이야기들이 이제 수능에서 우리, 그러니까 이게 뭐죠? 학교 시절 때 우리가 이기 말했잖아라고까지 무의식 중에는 남아있도록 하는 건가 뭔가 지금 좀 속상한 이야기죠. 그죠? 자, 아무튼 중요한 거는 그 인간이 하지 않은 다른 어떤 제시 방법이 뭐냐에 대한 결론을 말씀드릴게요. 왜냐하면 이것도 아까 40번처럼 제가 다 해석을 해서 버리면 여러분들이 재밌게 못 읽어요. 이 개념을 알고 읽으면 이게 되게 재밌고 이 글을 읽고 이제 이게 말이 되나도 싶기도 하고 또한 나는 이제 이 문장이 이해가. 근데 다른 이제 외국인도 이 문장을 읽고 이게 뭔 말인지 모르겠다 그러면 야, 좀 이런 걸 좀 읽어라라고. 그래서 앞으로 세계가 어떻게 되는 줄 아나라고 이렇게 좀 그죠? 약간 지적 우위도 생기게 되는 거죠. 야, 이거를 내가 편집할까? 지금 그냥 그대로 갑시다. 그 하여튼 그렇습니다. 그래서 영어를 특히 영어 문장, 수능 문장을 좀 제대로 읽어 주시면요. 야, 이거 앞으로 이제 AI 시대의 어떤 복마전 이런 게 이제 디스토피아가 펼쳐질 것 같은 그런 느낌도 없잖아 있어요. 자, 아무튼 중요한 거는 여기는 보면 아까 같이 no consequences for serious moral failing에서 이 어떤 도덕적인 어떤 예 그죠 오류가 있었을 때 어떤 결과 이런 거 책임 소재가 없단 말입니다. 그죠? 자, 물론 이제 AI 에틱 차트라고 해서 훈장을 내게 되었지만 이걸 뭐가 맞죠? 여기에서 보시면 니즈 차트를 받으니까 그렇죠? 그래서 이제 BCA로 가는 건 맞겠지만 이게 별 효과가 없단 말입니다. 아까 보셨죠? 컴퓨터한테 모든 것을 책임을 지게 되고, 그럼, 근데 이제 그러면 이제 여기 대해서 우리는 좀 분노를 하면서 뭔가, 야, 이거 좀 바꿔야 된다. 앞으로 이제 AI하고 우리가 함께 이제 공존을 할 건데, 여기에 대한 도덕적 딜레마에 대한 담론이 하나도 없단 말이에요. 그죠? 그리고 테크 인더스트리는 뭐라고 하죠? 그냥 basically trust us라고 해서 믿어라라고 하는데, 와, 이런 맹목적 믿음, 이거 아닌데요? 자, 내가 지금 대충 해석합니다. 왜냐하면 여러분이 한번 해봐. 하셔야 돼. 정말 재밌어. 자, 지금 저는 이제 찍는 방법, 무슨 말인지 모르겠고, 이거 나 알고 싶지 않다. 그러나 아시면 너무 좋겠죠. 그래서 아시라고 이런 이야기도 해드리고, 그러니까 여러분 봐봐요. 하나하나 따박따박 읽었는데 전체적인 함의를 모르고 그냥 해석만 하는 것보단 이 그냥 함의를 말씀드리고 여러분이 읽으라는 게 더 낫지 않나요? 그리고 실제적으로 이 수능에서는 백도어가 있다. 몰라도 풀 수 있는 이런 응성함이 있다라는 걸 제가 고발하는 어떤 유튜브잖아요. 그렇죠? 자, 그래서 테크라는 것이 익셉션이다. 그러니까 여기 책임 소재가 도덕적인 오류나 이런 거에 대한 어떤 결과치, 이거에 대해서 책임 소재, 테크는, 즉 AI는 예외가 되고 거기에 대해서 왜 그런지에 대해서도 분명하지 않고 있죠. 이거 문제입니다. 그렇죠? 그리고 문제 제기를 했지만 뭐다? 앞으로의 세계는 어떻다? 알고리즘에 의해서 또 알고리즘이 만들어지고 테크는 우리를 믿어라라고 했지만 이러한 알고리즘이 또한 다른 알고리즘을 만들었을 때 AI가 도덕이라는 것이 있나요? 인간 중심으로 할 필요가 없단 말이에요. 효율 중심으로 만약 간다면 그 나중에 되면 인간이 필요 없나? 뭐 이런 이야기까지도 될 수 있는 정도의 어떤 확장이란 말입니다. 그죠? 저는 이거 고등학교 3학년 37번하고 40번 문제를 보면서 야, 참 요지경의 세상이다. 이거 리셋되지 않을까? 그렇죠. 그리고 갈수록 자꾸 이 가두리에 뭔가 그렇죠. 매트릭스 속에서 요지경으로 살고 있는 그런 느낌인데 앞으로의 세계가 글쎄 말입니다. 이제 수능 문장에 이제 제시된 대로 갈지 아니면 또 다른 어떤 변수가 있을지는 또 한번 봐야 되겠죠. 자, 그래서 37번, 40번은 이렇게 한목에 그 찍는 방향과 여기에 대한 밑배경, 그죠? 함의를 말씀을 드렸습니다. 자, 여러분들 그런 느낌으로 한번 다시 한번 읽어보세요. 자, 요까지 하겠습니다. 끝!